သာသနာတော်နှစ်2555ခုနှစ်ကောစာတက္ကရာ1383ခုနှစ်တဘူရလစံတရက်2011ခုနှစ်ဇန်နဝါရီလ24ရက်ရန်ကုန်တိုင်းဒေသကြီးစံကောင်းမြို့နယ်ဘုန်းတော်ဆောင်ကတောင်ရက်ခွဲ့ကျွန်းတော်လန်သမိတ်တော်ရေသုခိတာရမဒေါညာလာစာရိညာအောင်သီလရှင်စာတင်တိုင်းဓမ္မတပင်ခန္ဓာ၌မင်္ဂလာတောင်ညွတ်မြို့နယ်မင်္ဂလာစေအနတ္တ၅ပါးဘုဘမိဘဆွေမျိုးများနှင့်ဥထင်စိုးတို့အားယေရှု၍ဒေါလခင်မိသားစုကိုကျော်သိဆေးဆိုင်အမှတ်48ဆေယဒုက္ခလမ်းနေဥတ္တမောင်တော်ရင်ညီမမဆန်းဖေးတို့အားယေရှု၏တော်တန်တန်ဆင့်မိသားစုအမှတ်ခွန်ဆေယဒုက္ခလမ်းနေကွယ်လွန်သူဦးရဲ့ညောင်းအားယေရှု၏ဇနီးတော်နေနှင့်အာသမီမြေများတော်ဝင်ပလဲဖနတ်ဆိုင်ပူဇော်စေမိသားစုမှန်တဲ့ဆိုင်ကမင်္ဂလာလမ်းနေကွယ်လွန်သူမိခင်ကြီးဒေါ်လာရင်နဲ့ခမုန်းဖြစ်သူဥမ္မောင်မောင်လေးတို့အားယေရှု၏တော်စောစောထေမိသားစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်အာနာပါနတတိတုတ်အနှစ်ချုပ်တရားဒေသနာတော်ဒီနေ့ညတစ်ပါးသမီးခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာကုံကိုအာယုပြုကတိကျူဖွယ်ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပဂောတိဟိပိယပမေယံကာလံကရုဏောတိဒုက္ခရာဏိခေရံကတောလောကဟိတာယနာထောနမောမကရုဏိကတ္တတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတအကုန်ပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအေအတွက်အတင်ချတို့ဖြင့်တော်လဲအဘယ်မယံရစ်တွေ့တိုင်းတာဖော်ပြခြင်းကမစွာနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရဏိဥ္စာသက်ချေလက်အင်သာမိတ္တကြီးမှသမိတာနှင့်တထာဇနီဆွန်ញကြီးဟုချက်တိထဝဲငါသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကျုပ်ကိုအာထုတော်မူရသည်ဖြစ်ပေခေရံလက်ချေမြလုံးအသက်ဆုံးတရက်နှလုံးစေဝံကိုရောဤပင်မခြင်းသို့ကတော်ဘဝဒါနံချိန်ခမြစွာရောက်တော်မူခဲ့ရရှာနေပြီမဟာကရုဏီကတ္တဘဒဝါများရင်ဝဲတကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောကတ္တနာတတဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတအကုန်ပေါင်းခါသည်ဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မံကိုလျော်၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်းအာနာပါနတတိတုတ်အနှစ်ချုပ်ဘုရားမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့အာနာပါနတတိဘာဝနာနဲ့ပတ်သက်လာတဲ့တုတ်တန်ကြီးတော်များများရှိတဲ့ထင်တယ်ဒီတုတ်တန်မှာအတော်လေးပြည့်ပြည့်စုံစုံမြတ်စွာဘုရားကဟောထားတယ်အာနာပါနတတိတုတ်လို့ဆိုပြီးမစ္စည်းမနိကေဥပရိပန္နတပါဠိတော်မှာပါရှိတဲ့ဒီတုတ်တန်ကိုအခြေခံပြီးတော့ခွန်ကြီးတို့ဟောမှာ
เราอนาปนัตติตุสุรินทร์นั่นแม้เนี่ยหอดหาละแต่ยุติธรรมนี่ก็มาเลยเว้ยอนาปนัตติตันยุสุบิโรอนาปนัตติภาวนาเนี่ยปัตติเดตุกันนี่ตรงนี้มันยังสีเดียวกันไอ้ที่แม่ทุชาบิโรพิบิสุเนี่ยอนาปนัตติอัตถุบุญอัตถุนิโรที่ตุกันมาเนี่ยสับยาเชนเลยหอดจัตตาลาภิโร ก็ได้ไปอาเจนเนาะชาติตุตันนี่เลยไปที่อนาปนัตติตุตันนี่ได้มาจงเว้นตัวมาใช่ป่ะแต่จังหวะที่จะตุกูจะนั่นน่ะนาทาลุสิอนาปนัตติตุเนี่ยปัตติเดที่เช่นเช่นนี่อนาปนัตติภาวนาเนี่ยปัตติเดเช่นเช่นนี่อดอกลีพิวิสงสงที่ยามาลุที่ลุมโยเล่นทานใช่ป่ะเออที่อนาปนัตติตุสุรามิจิมานิเกมานารามุ ที่ตุ๊กตามาญาติสาวเด็กเองก็รู้เนี่ยกะที่อนาบันตันตรีบาวนาโกมโหจามีชีวัยมาที่ตุ๊กตังโกพบญาติอะไรชัดเจนเลยดังมาเสวนสังเสียก้าวเนี่ยตุ๊กเจ้าอนาตันปานาตรีบาวนาลุสุราโนพระเนี่ยสายตาดนาโรมาเอ็มดามาเทียนชาเร่แต่มาท่านเนี่ยเลือดใส่เนี่ยวิปัสสนาเนี่ยเลือดใส่เนี่ย กรรมฐานจะคู่ไปแกงกูทุชนทำเนี่ยเด็กปกุฎิมาป่อยเอาเงี้ยเอาลงในเนี่ยกรรมฐานนี้สนิทจะคู่ไปสวยไม่สวยพยายามเล่าหน่อยที่อนาปนัตติกรรมฐานกูอัตถุบีโรพยายามเชิดตัวยาวตากรรมฐานลิ้นเสร็จแล้วก็พากรรมฐานเนี่ยปวารีโรพยายามเชิดตัวเลยส่วนที่อนาปนัตติกรรมฐานปวารีโรไปที่ลูกยอด ก็เราจะมาดูดีกรรมฐานลูกชายมีอาบีโรคือสามีเป็นเมลุตามันปกุฎีอมยันในเนี่ยนิทานเราไม่ใช่หูลุที่ลูกสาวมาจูซ่าอัตโตเดปกุฎีเดยามยาสวะจูซีอะไรตีจานเลยบ่อัตโตจูซ่าเมที่เช่นสินเด็กเขาไปบ่ตัวเราคำถามอายุว่าเสียชีวิตไว้ไหลหลังชาวเวียดนามลูเวเน ท่านเลวเลวเชื่อดูเลยตัดดีเลยตมารีเลยก้าวหน้าเลยข้ามอาเซนเซวิปัสสนาปัญญายติตัวเด็กพ่อแม่ลาวีรอนาสมาแม่ผู้เลี้ยงสุรากูด้วยสิตัวไหนเนี่ยที่กรรมฐานนิสสันนิตกูที่นี่เข้ามาอนาบานาว ดูใจมีอันนี้ละพาไปเล่าเรื่องนู้นสอดูใจมีอันนี้เจ้าเจ้าแต่ถ้าเจ้าในเลสีก็สิบมาบ่ดูใจมีอันนี้เจ้าอะไรอันนั้นบ้านน่ะจำมาเยี่ยดเลยจูบอยู่แต่กูมันมันชูเป็นชูทงลูกเชียนเพียงเลยจำมาเยี่ยดเลยท้ากูอยู่แล้วจะไปกันเลยไหม ยศพยาหัวใจท่านเลยเช่นเสนีโกเลเวทีอนาบันนัตติยานเลยช่วงมิ่งของมิ่งอนาบันนัตติบ่าวนาวความยาอัตุเช่นเช่นตติปัญลีบ่าวเลยความยาอัตุปีนับเช่นแต่แม้ปัญญาลีบ่าอิทธิบาลีบ่าอินเดรีผู้ผู้เส้นไม่เข็นสุราดีเลยความยาอัตุปีนับเช่นตติปัญปวารีท่านเลย ผู้สิงคนบ้านเนี่ยปวารีดาพิจารณาเนี่ยผู้สิงคนบ้านปวารีดาเนี่ยแม่ผู้ในบ้านรู้สึกเลยวิสานเนี่ยวิบูติแม่เนี่ยโพลรู้สึกเลยวิสานเนี่ยวิบูติที่เจ้ารู้เจ้ามีนักคู่เลยใช่ยาวีรมีหมอบอยู่ในเนี่ยรู้สูดอาณาบรรณาธิการเวทันเนี่ยโจชิสุริกุโรยศวิญญาหอดหนาดีสิ แต่ใช้กรรมฐานนี่มาเลยใช้ยาใช้ยาโจเจสุรีมีชีวิตมั่วชีอารมณ์มาเลยโจเจสุรีชี้จาระตัวเราดีกรรมฐานฮะลูกขันนากุมาลูเรมานั่นแสดงในนัยแต่ชูตุนชูทงเราในจาระเช่นนี้ก็เนี่ยนิเลยะตันเนี่ยกติมาทามีเลยอายุเด็กเช่นเด็กบอกเนาะ
ูไรดูไรฮะนั่นสิเลยนายแต่ชิวยัดตัวอะไรลูกมิชิวยัดตัวยังเนตีมาเว้ยยัดตัวอะไรมิชิวเนี่ยนั่นสิเลยนายแต่ชิวตัวนี้เลยใช้ท้องนี้เลยสุรากูตีท่ามีกันเอ็มดามันเนี่ยบ้ากายเนี่ยเสสบีร์แต่ชิวเจนใช้ท้องเจนเลยสุเลยที่ทะเลวันเลยมิมิโรย์นาดีจ้าแต่เช่นหมดเลยเลี้ยงเลี้ยงลูกเป็นนี่เลยป้อมมาจูมยาตะคุจูมยาสุราตัดดีดีตมารีดีวิริยารีปัญญารีทุกเดือนละอ๋อสุริจิตสันเนี่ยจิตสังยามะดีสันเนี่ยที่กรรมฐานมาเช่นเช่นเล่นหัวใจท่านสุราอ๋อเล่นสิวันจ้าเจ้าก่อนอ๋อเล่นเช่นชาเรลูกเจ้าทุกอันนั้นวันนั้นตัดดีสุดละแต่ทำไมตัดที่ก้าวมือหรอลูกอ่ะที่กรรมฐานมาอันนั้นวันนั้นกรรมฐานลูกเรียนมาพิอวไปเนี่ยตัวบุรุษนู้ดีดามานู้ดีต่างานู้ดีรู้ลูกแต่แกกูเลี้ยนเนี่ยเด็กปรมาจารย์ยาริเชลูกอะไรมาตัดที่แท้ท่าที่อันนั้นวันนั้นจ้ารอปรมาจารย์ยามาหูปัญญาพิบิมเอลูกแต่พระเจ้าเรียนเจมส์เองอันนั้นวันนั้นปัญญาลูกเล็กขอเลยวิปัสสนาจริงๆเนี่ยตอนนี้ส่วนใหญ่วายโอทักกูอายุยืนนะปรมาภิเษกไหนเนาะแต่ตอนอนาปานาสุริปัญญาปอมาที่ตัดดีเลยอะเชื่อใจผู้แล้วเหลือเชื่อใจไปหรออาทุเดียร์มาที่ทะเลวันลีเลยอะตมารีก้าวหน้าลีลีเงินตาตัวลีลีตมารีก้าวหน้าลีลีเงินตาตัวแต่ช้ากับท่านนี่เนี่ยมันดูดังอะไรเช่นแต่ช้ากับท่านนี่ก็จ้าจ้าสู้ลีลีปูวิโรเทียนลาลีลีเทียนดาลาลีลีจ้าจ้าสู้ลีลีเทียนดาลาลีที่กรรมฐานอะไรมาบุตมารียาลาลีลีจ้าจ้าสู้ลีลีเงินตาตัวลีลีเงินตาตัวสิที่รู้เสด็จอันรู้เสด็จเองข้าเจ้าเอ็มแกมาชิมาเรตติชิบุลูเรอันนั้นว่าสุโรชินอายุห้าเปียกเท่าไหร่กูกูแต่สู้เนี่ยมันไม่ได้ละที่กรรมฐานอายุนี่คืออะไรก็เยอะอดีตเนี่ยสี่เยอะอายุมีเงินงานนี่ไปแล้วจับตัวเดี๋ยวจับตัวอะไรเลยไม่ใช่สิแต่จะบอกลูกอันนั้นบรรณาธิการกรรมฐานแต่เช้ากรรมฐานเนี่ยมาดูปูปูเทียนชาลาระมอบให้เนี่ยปูปูไปแล้วเต็มวยตัวอะไรเต็มวยตัวอะไรเอริเต็มวยตัวนั่นลูกตัดดีเลยตมารีเลยปัญญาเลยกันเลยเว้ยอายุก็เต็มวัยตัวเรานำมาไล่ปีแล้วสมิกายมิชินิบุตรอาจารย์แต่ยังว่าตามันตัดดีเนี่ยที่อนาปานาอัตถุลมยาหูยอดตามันโจซาอัตถุมุวิริยานี่แหละที่กรรมฐานว่าอัตถุลมยาหูตามันตมารีเนี่ยแหละเช่นไหนแต่ยังว่าทุชาเรตติทุชาเรลงลาวิริยะทุชาเรตมารีสวาอารีเนี่ยด่าเลยพอรีอาณาบันตติกรรมฐานเนี่ยอายุงูไปไหนไหนดีไหนเนี่ยเจ้าสุระเนาะอีด้าจะมาลุทีนี้ปัจจุบันไปนี่เนี่ยที่อาณาบันตติตุพระสิทธาบุตรเชิญอะไรก็เปรียบยามาสุสิไปมายศอย่าที่อนาบันตติภาวนากรรมฐานกูที่ตุ๊กตังกูมาห้อเกี่ยทวีปยิ่งตัดดีกูชีบีดอยศอย่าอาญาไม่ได้มาชิมดูเรศการีกูเจอเลยยานี่ฮะยศอย่าเสมาที่อารูที่อามยาที่ยาบีดออลองกูยิ่งตัดติมุ่ยบีดออลองกูยิ่งตัดเอ็นยิ่งชินิพิบีดอแต่แกกูจีนิวเซียอัตเป็นตระหนิวชินี่แหละค่ะยศวิยากูเรียนกูว่าจีนิวเซียปอบมาเด็ดต่อปองเอร์ลูอายามุพิจารณาเรื่องค่ะทีพีตัดเทมาป่าวเวนเน่ปกุรีจีดุริกูยศวิยากูเรียนยานนี่กูทบทบย่อเลยชีไปมาเอร์ลูทบทบย่อบีโร่ทีปกุรีจีนี่แหละกรรมฐานฮะอนาบานากรรมฐานตะคู่เรียมหูตะช้ากรรมฐานสันนิมิวเลยที่ปกติเจมีดอกคุณลูกเชนีเขาเนี่ยยาชินีเนี่ยสุราโกทบทบอย่าปีเดนเอา
ที่อนาบานาตติกรรมฐานกูเนาะตอลัตตะสตุกะตอลัตตะขัตตุกะโซเร4ခု4ခုสิ16ခု0.16ခုเนี่ยยัสสาพยาที่อานาปานสติอาทุบงอาทุบนี่ก็ปิๆส่งๆที่ตึกตะมาฮอดามหาตริปรณะตบมาตองมาเว้ยจะโลปิๆส่งๆไม่ออกเออมหาตริปรณะตบมาที่ปฐมสตรุกะแล้วเว้ยยัสสาพยาฮอดาปฐม4ခုเว้ยอธิกะ4ခုเว้ยฮอเลย तू อ่ะ4ခုตะส่ง4ခုตะส่ง4မျိုးရှိสตรุกะ4မျိုးสุขะ4မျိုးဆိုတော့อานาปานะเนี่ยปัตตะเตฌานเสีย16ခုရှိတယ်လို့ဒီလိုဆိုလို့ရပါဘူးအဲ့ဒီမှာပထမสตรุกะจิตมုံจินีทุติยะ4ခုสตรุกะจิตมုံจิตมုံจินีตติยะสตรุกะ4မျိုးจิตมုံจินีเนี่ยปิสมะสตรุกะสตรุฏฐะสตรุกะ4မျိုးจิตมုံจินีဆိုပြီးတော့16မျိုးထိအောင်ယသောဗျာခွဲခြားပြီးတော့อานาปานะเนี่ยปัตตะထားပြီးပြီးဆုံးဆုံးที่ตุฎฐะมาขอပြောท่าရှိบาเนี่ยဆက်ဆက်ပြီးဟောတော့ဆိုလို့ရှင်อานาปานสติภาวนาကိုปွားလို့ရှင်ဘယ်လိုအကျိုးကျေးဇူးတွေရတယ်ဆိုတာဟောပြီးတော့อานาปานสติภาวนาปွားခြင်းဖြင့်ตติปทาน4ပါးလည်းปွားပြီးဖြစ်တယ်ဆိုတဲ့ရှုတာตติปทานတရား4ပါးปွားလို့ရှိရင်ဘုဇင်9ပါးလည်းปွားပြီးဖြစ်တယ်ဆိုတဲ့သဘောဘုဇင်9ပါးปွားလို့ရှင်ဝိสาวิมุตติဆိုတဲ့မနဲ့ဖို့ဟာလည်းပဲအောင်မြင်ပေါက်ရောက်ပြီဖြစ်တယ်ဆိုတော့ဒီအချက်တွေကိုဒီတုဒ္ဓံမှာဟောပြောထားတာဖြစ်တယ်ပေါ့အဲ့တော့ဒီဘိုင်းမှာအမတမဘုရားကိုယ်တော်တိုင်ရန်တော်ဒီပုံမှာအလွန်ချီးညိုစိတ်ချီးနှူးစိတ်တွေနဲ့မြတ်စွာဘုရားဟောကြားထားတာဖြစ်တယ်ပေါ့အဲ့တော့ဒီကနေ့ဒီဘိုင်းမှာအာရဘနာအကြောင်းကိုမဟောသေးပဲနဲ့ဒီတုဒ္ဓံရဲ့ဒီဘိုင်းအနေထားတစ်ခုကိုဟောပြောနောက်ရက်ဒီနောက်ရက်ဒီကြတော့အာနာပါနာချင်းစဉ်မြတ်စွာဘုရားဟောကြားထားတဲ့ဒီတုတ်ကိုခြေခံပြီးတော့အခြားမှတ်သင်မှတ်ထိုက်တာလေးတွေဝိတုဒ္ဓိမဲ့ဖွင့်ဆိုတို့ဟောဝိတုဒ္ဓိမဲ့မှာလာတဲ့ဖွင့်ဆိုချက်တွေတို့အာနာပါနသတိတန်ရုံမှာလာတဲ့ဒီထဲမှာပါတဲ့အချက်တွေတို့အနည်းငယ်ဖြည့်ဆွက်ပြီးတော့ဒီအာနာပါနသတိတုတ်တန်ကိုအနှစ်ချုပ်နေနဲ့ဟောမှာဖြစ်ပါအနှစ်ချုပ်လို့ဆိုလိုက်တဲ့ဖြင့်ဒီ action ထုတ်ပြီးတော့ဟောတာဆို action ဆိုအာနာပါနသတိသုတ်တာဆိုအနှစ်ချုပ်တယ်လို့ဆိုတော့စကလုံးနေအကုန်ပြည့်ပြည့်စုံစုံတော့ဒီထဲမှာပါစမပါမယ်ပေါ့သို့တော့လူရင်းအဓိကအချက်ကလေးတွေပါတော့အောင်တော့ကြိုးစားပြီးတော့ဟောမှာဖြစ်ပါတယ်အဲ့တော့အာနာပါနသတိအနှစ်ချုပ်ဆိုတဲ့နေရာမှာအနှစ်ချုပ်လို့ဟောလို့ရှိရင်အာနာပါနသတိသုတ်ကိုတိတဲ့တိလိုက်တဲ့အနှစ်သာရပိုင်းဆံရတွေကိုချုပ်ပြီးတော့ဟောတာနောက်တစ်မျိုးအနေနဲ့ပြောမယ်ဆိုရင်ဒီတုတ်တံကိုလေ့လာသုံးသပ်တဲ့အခါမှာကြတော့အာနာပါနသတိတုတ်ကိုလေ့လာသုံးသပ်ခြင်းဆိုရင်ခေါင်းစည်းနဲ့ဟောတာအဲ့ဒါကြတော့အာနာပါနသတိတုတ်ကိုကိုယ့်ရဲ့ရှုထောင့်အမြင်နဲ့လေ့လာတာသုံးသပ်ပြတာဒီနေ့ဒီမှာဟောမဲ့အာနာပါနသတိအနှစ်ချုပ်ဆိုတာလေလာသုံးသပ်ပြတာမျိုးအဓိကမထားပဲနဲ့အနှစ်သာရပိုင်းကိုအဓိကထားပြီးတော့ဟောမှာလို့ဒီလိုဆွံ့လို့ရပေါ့နော်အဲ့တော့သုဒ္ဓံတစ်ခုမှဖြစ်ပေါ်လာပုံနိဒန်းဆိုတာရှိရတယ်ဒီသုဒ္ဓံပဲဖြစ်ဖြစ်ဒီသုဒ္ဓံကဘာကြောင့်ဖြစ်ပေါ်လာသလဲဆိုတော့အခြေခံနိဒန်းလေးတွေနိဒန်းဆိုတာ introduction လို့လည်းပြောလို့ရတယ်ဘယ်ကိစ္စပဲဖြစ်ဖြစ်ဘာကြောင့်ဖြစ်ပေါ်လာလဲဘယ်လိုဖြစ်လာလဲဆိုတော့ဒီတုတ်တန်နဲ့တရားနာပရိသတ်ကိုမိတ်ဆက်ပေးတာမျိုးဒါ introduction လို့ခေါ်တာပေါ့เนาะဟုတ်ပါပါအဲ့တော့ဒီတုတ်တန်ကိုပထမအရှင်အနန္ဒာကနေပြီးတော့မိတ်ဆက်ပေးထားတဲ့အတိုင်းဘုန်းကြီးတို့ရှေ့ပိုင်းမှာဒီတုတ်တန်ဘယ်လိုပေါ်လာတာလဲဘယ်နေ့ဘယ်ရက်မှာပေါ်လာတာလဲအဲ့ပထမထူးခြားတာတော့ဒီတုတ်တန်ဟောတဲ့နေ့ဟာဟိုယက်တာလကိုကောင်းကောင်းသိရတယ်လနဲ့ယက်ကိုကောင်းကောင်းသိရတယ်ခုနှစ်တာမသိဘူးเนาะဘယ်ခုနှစ်မှာဟောတယ်ဆိုတာတော့ဘယ်နှစ်ခုနှစ်မှာဟောတယ်ဆိုတာတော့အတိအကျမသားထားတာမရှိဘူးသို့တော့ဘယ်လဘယ်ရက်မှာဟောတယ်ဆိုတာဒီတုတ်တံမှာအတိအကျပြောလို့ရ
แต่การเรียนจารอปีที่กันตัวมุมมาเที่ยวปารุษะยี่ยี่มาเปล่าทำไมลีลาเรปกุรีด้วยจารอเที่ยวกันยี่ปารุษะเปล่าแต่ยากุลีลาเรปกุรีด้วยจารอทารีมันนี่เลยสิมันสูงนะทารีมันเชี่ยวเลยเราบอกเราต้องมองหาเกี่ยมมาหกผู้มองดีด้วยจารอเอรู สโตรีโรเทิดูนักขันเบกราวน์โนสวาริโอติยามยาซาดาเชิงกงคันวิโรมาเบียวตุกันได้มาเนาะเออเราเวลาตีเช่นนี้เช่นเนาะถ้าการยาจารอพิบิวว่ามาดีอะไรอามลูอามยาเราเช่นเอร่ามาดีอะไรเลยชอบปฏิเนตทำไมยาวมาดีอะไรเวชีเตียอันนี้ตาราไปงานมันลบตัวแต่แกยิ่งได้เอริเบกุอุซาปีบิโรมาดันเดเมสโนเช่นนี่ตาราไปนี่ยอดตัวไหน ชีวิตส่วนนี้นี่ต่างกับผู้วิโรธทำมือชีวิตถ้าจะว่าชีวิตมาที่อินโทรดิวส์เราเดินสุราเนี่ยตั้งมันแล้วให้เราทำสมมติตัวแทนตะคุณเนี่ยตะคุณเสียสับปีเราพอฮีโร่เดือดด้วยปีเราอยู่อะไรนี่ยังไงสิเกษตรกรประบายจีเนี่ยเสียสับยาเบี้ยขาดด้วยเดือดเลยเนี่ยส่วนผู้ดูเองพัชชีอยู่เนี่ยมันดีอ่ะ สีนัทภาคการณ์นี้รู้เลยป่ามาเว้ยพอรู้เองนี่เรื่องเลยป่าราเว้ยยศวิญญาณเนี่ยตัดดอกฮะเนาะต้องสังเกตเนี่ยมาพยายามเชื่อพี่เราตัดดอกเชื่อเสร็จมาเรียนวันเสาร์เนี่ยเรื่องเนี่ยงานเนี่ยพยายามบอกเนี่ยเจ้ารู้มาขอบใจด้วยแล้วพยายามเนี่ยพิสกับประเวณฮะเพื่อเยี่ยมมาด้วยดารุ่งลุที่เจนุสิอันมันจะไม่ตัดดอกนี่ลีลาเย็นเนี่ยที่เขาด้วยลุยอะไรสิบบอก ด้วยลุยยาชีลุยยาเราดีดีสิเดี๋ยวช่วยข้ามมาลุยยาเราดีดีคุ้มสิสวัสดิ์ยศวิญญาณที่เก่งกว่าเราเนี่ยที่ที่สกัดประบายจีเนตด้วยที่สกัดยศวิญญาณเราลาบีวาระใจนะฮะยศวิญญาณตัดดอกลาบชีไปเลยเราดีอะไรกันยศวิญญาณสั่งเชียนบีโร่เนาะสั่งเชียนบีโร่พยายามลูกผู้ช่วยซาระตั้งเอาติ้งเคว้าระยศวิญญาณตัดดอกไปเอเยี่ยมมาเลย เช่นอันนั้นนะก็ยศวิญญาณลูกจีบเสียดาวอยู่แล้วเบยเอเยก็ดาวอยู่แล้วเลยทำอยู่ดีจังซาบีเรามาปีวิสงสงลีลาจีไรลูกเช่นด้วยไหนปีวิชาจะด้วยลูกยาสวัสดิ์ที่สังกับประวัยจีเนี่ยยศวิญญาณเบยเช่นด้วยเลยสุระตามมันพัชจิลวรมันดีไหนอ๋อสุรัตติสกัดเท่าไหร่ชีไรปีสุระข้าจารเตลอนซะเชื่อเสียลีพาด้วยเรื่องส่ว ยาสับยาก็ที่สังกับประบายจีอุปยามีกงโชคเด็ดเช่นไหมที่สังกับประบายกับเจ้าเลยรูปันอัตตาวิรณาอัตตาโชคะอัตตาลุสุโรยาสับยาตู้ยามมีเร็มมีกงเนี่ยมาพาปาลาลงส่วนมีโยวิรณาเดียร์เดียร์กันเราอัตตาลุเจ้าจะน่าลาลุส่วนเขาบอกเลยตู้เล็บเจ้าเลยที่เบียดจีเล็บเจ้าเลยเอริเชื่อมาเนี่ยสับยาพับยามมีเร็มสุโรเช่นเอ้ยก็ตลาดใจงูสวยอะไรก็ตลาดมินจี ตู้ไหนงามาตู้เนาะตู้ไหนงามาตู้ยาสมุจุนนั่นเลยปกุริโก้อภิเษกเป็นไหนเว้นสิเดลูเมย์ยังขานาโกว่ามาเมย์เอลูโอชุนไหนล่ะลูกมีเรื่องมีคนดีมาพามีอะไรเดินสอนยาสอนยาแม้กระทั่งไดงูโอชุนนี่เดสัตว์ตั้งเมย์ลูกเจ้าหน้าไปมีดาราลูกมาเดียวเอริอุกมาปีเดเอริเตลอนซาเลียวจีไลดูเชนสัตว์ตั้งเมย์เล็ดเชมาเนี่ยสอนยาเนี่ยจะสกัดด้วยเดินสอน เออซาดดานเมนนันเดตาแต่ขับยานชาจีไรเดียข้าจะรู้สิยศวิญญาณตัดดอกคนเส้นนั่นนี่จะมาซาดดานกันนันเดตเพมิดารานันจ้าตัวเรายศวิญญาณแต่คนเส้นนั่นนี่สีตัวเขาตัดดอกอยู่ในรถชีตัวนี้ก่อนเนาะเอริเชย์มาซาดดานนันเดตาเพียดดอกเพมิดารานันเมเนมาดูเมเนซาดดานนันเมเปียวรถตัดดอกคนเส้นนั่นนี่เอาไปมา เทศกาลเนี่ยด้วยเลยพ่อยืนดูเลยเสียงได้มากมายสุดมันลุยอ่ะเอริสกันเนี่ยแต่พยานเนี่ยเทศกาลด้วยเลยเชิงสุดมาตาลุยอ่ะเนี่ยบอกที่ลุสโลร่าเนาะแต่การเสียงนั้นน่ามาเทียนยังกันยศวิญญาณลุยช่วยยารุยาร์เลยสุดตัวยศวิญญาณตัวลุยช่วยพิสูจน์กันนะเส้นงานเนี่ยเส้นงานเชื่อไหมมาตัวไม่พิสูจน์กันเราเยสวิญญาณแต่ดอก แต่เราเชื่อเสือสุรก็จีไรบ่แต่เราเชื่อเสือได้มาสวยเขาก็นั่นแสดงงานเนี่ยเล่าจีไรเล่าจีไรเลยสิยศวิญญาณเด็กเป็นเอเยมาเชื่ออันนั้นพิสูจน์ได้เลยสิ
แต่พอละที่เราสรุปแล้วก็เนาะเออลูกพยายามจะเอาตั้งแต่เส้นเนี่ยเรื่องราวชีวิตมาส่วนจะช่วยกันสั่งเรียบพอรู้ยาเรื่อยๆลูกที่ลูกบอกอากูที่ตัวจำมาจ้ารอเป็นกูเนี่ยลูกรอมาป่าวตัวโตที่ตัวจำเนี่ยมายาสับยาเย่ที่เกิดเทียนโบโจจ้าเร่ที่ตาวกาจีเร่พี่พี่ส่งส่งสิ่งนี้ดีเลยเช่น เอ็มดามาพี่พี่ส่งส่งสิ่งนี้ดีเลยเช่นเช่นยาสับยาเต็ดดอกอะไรเช่นมาเต็ดดอกงาเสพป่าวเช่นเราไปเชื่อเราสิดีเลยอันนี้ทานได้คุณสุภาษิตยาสับยาต้องเสนงานเนี่ยต้องเสนงานนี่ได้กูอันนี้เนี่ยเสพเท่าไรได้ครับเราเสพป่ะงาเสงอะไรเช่นไปมาเสพได้ลูกที่ลูกพี่เอาลูกยาสับยาเต็ดดอกงาเสงานนี่งาเสงานนี่กูพระมาบริลูกที่ลูกขอเราโอ้ ปัจจุบันนี่นั่นสิเอรีนี่นั่นสิเพื่อมาตาดนาเราหาจะแก้กูตาดนาเนี่ยเปลี่ยวไม่สูญเสียเนาะคุกิสการเนี่ยเปลี่ยวเองช่วยคิดดูเปลี่ยวเนาะตาดนาหาเพื่อจะเอาอยู่จะแก้กูยาสับยาเนี่ยที่ดาตาวการีสิกเดินจ้ายาสับยาสมาอ้อนะปีเดตันไล่นาจาริเชิงไปเองดูดูเปลี่ยวเลยอันนี้นั่นสิเราไปแต่พยายามแต่ตัวงาเสงานี่เราไปยาวเด็กขาจ้า เท่าที่ยูเย็นอะไรตัวบริปอลล่ะคุณรอดีเดมาเลยไปตั้งอะไรเดมาเลยไปพยายามจะการน้ำท่องนาฬิรูอุบลีพบเจ้าทารีรูเนเน่ต้องยันนาฬิสวาราลีปอลล่ะมาบอกว่ามาปอลนี่ละวันนี้ได้ข่าวดีพิญญาลาเรนเอาไปมาจีเจตอนนั้นเรามาที่อับบูดาลูกคอร์เรที่โอ้กุชินเจ็ดปุ๊กุริยา ชิวชิวปอล่ะคนอาปอล่ะเลยแต่ว่าปอล่ะเนี่ยแต่ว่าปอล่ะก็เอออารมณ์ก้าวหนึ่งปอล่ะเราปอล์นี่เอลูปอล่ะเลยวินิจฉัยจะดิ้นพิญญาพิญญาปีโร่ทิ้งทิ้งเงียอะไรฮะที่เอาไปมาเอลูเสร็จเสียไปมาก็เอลูมาหูยาสับยาตาดนาเวลาที่เกิดตราดยาลีเนเวลาวิพยาที่ยาฮอร์เรคามาปุโรเซมบัวกันลมยาวปีโร่ที่เกิดเรียตุโรเซนียาวเชกุยาวตัวเรศโร่เอ็มดาม จะทำอะไรยาวสิบปีจะตัวเลยที่เราสรุปแล้วเนาะเอเรื่องนี้ทำอยู่สิเดี๋ยวบอกเอเรื่องกูที่อาณาบรรณาที่ตัวแต่มายาสับยาหาอะไรเช่นสวัสดิ์แต่ดองอาเซปาวันเช่นมาที่เราพิจารณาตาวที่มีเอเรื่องตาวที่อยู่ยาสับยาจ้าเรื่องเช่นนั้น เงี้ยดีเลยลูกพี่อ่ะคุณเรียนตรงนั้นปุ๊บไปยังจังส์ปุ๊บไปยังจังส์เอาไปมาสักเสียรวนจังส์ยังสักแล้วปุ๊บไปยังจังส์ปอล่าเร่ทำไมยังอ่ะตัวรีน้าวจ้าเร่ลูกพี่ว่ามาเสียรวนจังส์ปอบีตัวรีน้าวจ้ามาปุ๊บไปยังจังส์ปอบีปุ๊บไปยังจังส์เสียดังอ่ะที่พัฒนาเด็กคุณก็สาเร่ลูกพี่ว่ามาพัฒนาอ่ะเราโหลูกพัฒนาจีเราไม่เข้าพัฒนาเราจ้ะ วิตาขายเจ้ามากะวิตาขายมหาลดาจังสาจีไม่ใช่เหตุเดียดนะเอเรียนี่พวกพายุจอมเสียตัวละมังะวิตาขากะข้างหน้าที่คุณตัวเด็ดจ้าวนารามหูตัวโตตัวเด็ดเป็นปกุริเสียใจลูกว่ามาข้างหน้าที่ตัวเตยอดเลยตุสัยมาพยายามที่จะตั้งอาเบกุสักหนึ่งเดียดเนี่ยละ เอ็นลูกใจยังไงวิโรเชียร์อะไรเนี่ยเดี๋ยวนี้พยายามจะเอาตัวมาพยายามสิตัวมาสุดเลยเสียหลักคาเรพเช่นพี่ลาเรียกข้าเจ้าตัวข้างหน้าดีป่วยหนีป่วยทางเจ็ดเดือนสุดเนาะตัวลาเรียกว่าจีก็สิ่งนี้ช่วยดีเป็นมีอะไรเนี่ยแค่กูจับตามเป็นมีอะไรเนี่ยอันนั้นลีเดเนาะเจรนาดีสิเชิดอะไรมหาลัตตาสุดทศจีเส้นต่างๆอยู่วุ้บไปเลยสุดชงท่าราจี เอ็งนั่นมันลีมาเนาะคุกเข่ามีอะไรบีบีว่าวันไหนมาโมเอร่ามีอะไรส่วนปุ๊บตัวมาตะขาเลยวิธีทำอะไรวัวทำอะไรเนาะสุดทุกข์เสียงเงาซีอาสาวนายเนี่ยเสียงเงาซีอาที่อย่างตุเอ็งอาดามากาวเนี่ยจะเนี่ยปกุฎิส่วนคุณลูกเสียงนี้ยันนารีสิเชฟีโรอวุจิริคุลงข้ามวันนี้สุดชาเลยปุ๊บวันต่อมาเป็ดอีจ้าเอร่า เอเรลูลีลันเนี่ยเจ้าตั้งเป็นมีอะไรเนี่ยทศเส้นท่าเรือวิ่งสุดจันทมันปกุฎิโมนะมีอุตมีดีเลยมาพยายามเลือกกันต้องยอมเขาวันไหนเนี่ยที่บวกกันเนาะภาษาสิโลวุ่นเชียงวุ่นลุบยาวลีลุพิลุสโลเรมาท่านไหนเนาะมาท่านไหน
เอริวโยนีวุบปีเราตัวป่วยในป่วยในตัวบีพยายามจ้องตัวเมื่อสุดเลยค่ะที่อวุจีเนี่ยจ้องตัวลูกมาดูจ้องตัวลูกมาดูสบีเราเอริอวุจีอยู่ทุกปีเลยค่ะจ้ะที่อวุกูมาอยู่ในเนี่ยเต้นในนาอะไรไปวิตาคาเนี่ยอันนี้กันนี่เลยตุ้ยเอ๋อเชื่อว่าขอเราจ้องมาบ่เนาะตุ้ยอันนี้ก็พิสูจน์เลยมีอุตมีที่เอาไปกันไหน จะนั่นหรือกันนะมาท่านนั่นที่เจ้าจิ๋วเราที่อย่างลีลันเนี่ยบอกแกพยายามจังตัวอีสุดเลยค่ะการยิ้วชุบชุบอีทุเรศเทเทวีเราโยโย่โอวาสันเนี่ยพยายามจังตัวพยายามสิยาวปีเลยค่ะพยายามเดียวหัวเราดีนาบีจังเนี่ยมาสิเดตั้งอะไรเล็บปัจจิพาลูรุ่งพาลูรุ่งนี่มันก็เนี่ยกรณีด้วยมีดูอะไรอยู่ตัวพิเศษดูดามุไลที่บีเราเปลี่ยนลาเรอข้าจารอ แต่เจ้ามาทายงานนี่เปลี่ยนอยู่ไปมาไม่ดีที่เจ้าอยู่เนี่ยมีอะไรไม่ใช่ไม่ใช่เนาะเปลี่ยนยาวได้ขามาเป็นมาเลยส่วนไอ้เจ้าไม่ได้ขาเจ้าที่เราเดียร์น่าละเรื่องปกติไม่ได้เป็นสิ่งที่สุดเลยเช่นอันนั้นก็เป็นหาเลยมาเปล่าพอยี่เดียก ที่ยรนาดีเซนิชวีดียรนาดีฮะเจ้าเนี่ยมาคุลุเดียนาบีตัดดิลลาลุไม่ใช่ท่าสุกัยงงเนี่ยอะไรวินิจฉัยมาป่าเลยที่พี่เอ็นใช่มามาเกาะมาเกาะยาวเจ้าเนี่ยมาเรื่องอะไรไม่ใช่เด็กประชันดูเฟฟเฟซีเยรนาดูเฟฟเฟซีเนาะสิ่งเล็กเอาสิ่งปัญญาสัตว์ที่เช่นก็ลงอะไรอยู่พงศ์นี่เดียก็อยู่เต็มไปทั้งเราเลือกสุดยอดความสุข เออเช่นนั้นอะไรดีมาแล้วแต่เจ้าจิ๋วตัวเช่นนั้นอะไรไม่ได้มาอาการลูกมาไหนก็อาได้ยินว่าวิดาค่ะเจ้ามาอีเมย์ตัวมิสุกเกาหลีจะเนี่ยมาเต็มไปทั้งเออไม่ได้ดีหรอกเปลี่ยนอยู่เลยค่ะมาวิดาค่ะเขาเนี่ยมาป้าบอลอะไรนั่นสิเช่นนั้นอะไรก็ไปซีบยาวทารีเมียนเต็มทารีสิเลยบ่ง่ายมาแล้วแต่ดังนั้นที่เท่าเลยเช่นนั้นอะไร ทุกคนเองไก่ปีเราเต็มทาวีสโลเชนทายงับยามโมดอพามิโลโรเชนนาเราเต็มเลซาร์ตัวจินยูเรนเลซาร์เรนนี่เนาะงาเลซาร์เรนปกุเชมยักไก่ทาร์เรนดีจังใจอยู่งับยามโมดอยามไม่อยู่รอบุสุดเลยใส่สมชัดเชฟชาบีหรอกมาเลยเดอรี่เท่าหาดูทาร์เรนเนี่ยมาทายพยานอยู่เกะมาหูเพนเนเชนนาเต็มปีมาสวยนะมาอยู่เกะเนรองรู้ทะลุยอด ที่เราสูไลเดียกันเช่นนั้นนะติงทาวีสูไลกันจะแต่ข้าพยานเส้นอะไรที่เท่าจีดข้ากันเนี่ยเช่นนั้นนะเป็นรูปดีพาตัวมวยมาผมจ้องเนาะถามว่าตัวมวยไอ้เราตัวมวยนั่งงานรูปดีไหมส่วนที่เท่าจีอยู่ไล่ยาวนอเลยดูมาเหมือนไหนมั้งเพราะฉะนั้นฉันอะไรดูอะไรดูมาดูเท่าจีว่าไหนนะโมฟูลีเจรนาเรนเนี่ยไอ้เราเหมือนไหนเนาะว่าเราสุดตัวดูจังวัยอะไรเอ๊ะ เจ้าลูกยาเรเปอร์เซนต์เนี่ยคนนั้นพบไปอยู่จอมสาวท่าวิดาค่ะพบไปอยู่จอมชิบอลาอากูมีสัตว์ยาเรเก่งกว่าเราเนี่ยก็อะไรพบไปอยู่จอมมีการะมาดูปานตาดาลูกคอยมีการะมาดาจัตตาสวิดาค่ะกูมีการะมาดาลูกคอยฮะวิลูมีการะมาดาลูกคอยอะไรรู้สึกทำไมเรามาพิจารณาได้เป็นนิมิบอกตัวเองยาวก็มาเสียเดียวมีการะตัดเทียจิกามีเกณฑ์ยามาทารุมีการะมาดาลูกที่ลูกเจ้า แกแก่รู้มีแกอยากทำไปไม่รู้หัวอัตจีเดี๋ยวนี้คุกแก่รู้อัตจีเลยมามารูปบาบารูปขอราชีรับบ่เออวิธีการก็ตัวเองยาวขึ้นมาดูเลยอัตจีรับบ่อัตจีรู้ที่ตมีช่วยมาอู่มียาทาร์เรสุราฮะแกแก่รู้เช่นไหนเนี่ยแกจะมาไม่เข้าใจเช่นไหนเนี่ยแกจะไม่เข้าใจ อเมียเราเต้นเต้นใช่ปะมั้งล่ะแต่เส้นอาชีพอะไรอเมียลูกพี่เอาไปไม่รู้แต่จีเรลูกอาชีพฮะกูที่ช่วยมาเลยอเมียลูกขอไปไม่รู้อเมียลูกขอยินเต้นเต้นปะมั้งล่ะใช่ไหมเพื่อนไหนเราพูดเนาะแต่แกมีการมาด่าลูกนั่นเป็นตัวเราเพื่อนไหนนักหรอที่มีการจะเที่ยวจีแต่ตัวอเมียลูกไล่ เสียอินเดียนั่งงานนี่มาดูอเมียไล่ปีรออนุเอ็นนั่นไม่ได้ปีเลยสิวิตาคายะปัตมาสงตากลิ้วมีการาลุนั่นไม่ปีทั้ง
Eri tali ye, bikin pelu tu, bika ramah dalu, tulu koralu, kuga sure. Eri aga puvi lo, tabawan itu saya musiri. Tabawan itu puja. Nau wita kaya, ta ubisen tabah si dire. Tugu bika zala lo kor. Ji bika amyuri tulu, bika sorane bernama biri tu. Bika zala sura tautan de kusiri. Eri bika zala tauma, bika zala sura berdurung so wita kaya tahar. Kamu dah yati ada, no? Ero mika surari ne, terom yare. Mika tala ubadi kamalu sura tau dan dekulesi de. Kalau wita kaya, tapi pih kampsi ni mampiu. Turu osure apa sih laut apa? Kalau orang sura di osure ini kulo mika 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 ne khodwar aku, tuwa. Mika ada teji ya, mio osure konglong uti mika sura nama ne pidoar aku. Tilo solur apa, no? Kami Tiwidaka sautara jangu, mikara madu padara. Padara sura kama. Pohidu miyamalu miyuriga, padara u piyatat lu piyanglaide kajaro. Shirikung piyawa ma shire, chontati ne piyatati hu, arahu doa miyane. Tegero, padara sura piyatara. Tai enjiri hu piyora, eniyana ngama saute, tai jiri hu piyora. Arahu solure, no? Eniyama saute, ใจกระหุ่นนี่ดีกว่าเปล่าคุกเข่าได้ปงสามยูรีอันนี้ยามาชีตัวต่อเลยประมาณลุงยูรีเนี่ยมีสิ่งเดียวมาพิจารณาลุงยูรีเนี่ยช่วงนั้นเนี่ยพอมาเนาะพอมาเส้นเส้นเนี่ยตัวเราไปที่ลุงเป็นมีสิ่งอันนี้เนี่ยเด็กเอ็มมีการมาได้ยังพิจารณาเอร่ามีอยู่หกชั่วโมงเลยเออได้เอ็มไม่ใช่เลยแต่ตอนยาจิลูจีจีสาวท่านเออมีการมาได้ ที่ป่าตาระสุดเลยที่พิจารณาเนี่ยสับยาตั้งอะไรเนี่ยเตรียมตัวนี่เลยอะไรเตรียมตัวนี่เลยค่ะมาแต่เห็นอยู่ลาบินเนี่ยปวารณาพิวเรียนเนี่ยปวารณาพิวเมียนเนี่ยสับยาจะต้องบอกว่าเส้นบีโร่มีการมาดูจะต้องการเส้นบีโร่ลุ่มยินเด็กคุมาไทยตั้งอะไรอารมณ์อะไรอะไรลุ่มยินมาลาบีโร่ เนี่ยสับยาหูยันปะปีโรไทยเนี่ยเลยเอริมาเนี่ยสับยาตรงนี้ตรงนี้เด็กใช่ไหมแต่แกนั่นไม่จีเลยไม่เที่ยจีเลยเสวะเสียเนี่ยมันยากอะไรสิเด็กเอริเสวะกับดูเรื่องส่อเส้นตาลีปูตระหารเลยเสมาเมากระหานเลยเสมากระดาบหารเลยพอแต่แกนั่นไม่จีเลยเนาะที่นั่นไม่รู้เส้นตาลีจีโลเสียเอริเข็ก เอ็มแต่มาปัญญาตาปัญญาตาทีราลุสเด็กแก่กูลองเทียนชาจอจาร์สมาเทียนยาจีดิเส้นตาลีปูตระหารเลยเสมาเมากระหานเลยเสมาหักกระดาบเลยเสมาหักขี้สานาอารมณ์ดีเรื่องเส้นตาลีปูตระหารุสุราเลยยังเด็กแก่ดีดีเจ็บปัญญาปัญญาเทียนยาเด็กปุ๊กเสมาเมากระหานสุราเลยที่ตมาริจินเส้นเป็นเด็กกูอย่ามาดีดีเจ็บใจเบสชาเด็กปุ๊กแต่การจัดยาเสมาหักกระดาบสุรา ทุเรียนเนี่ยประเดี๋ยวเราเห็นตู้มาดูอ่ะตู้มีเอาตู้ก็ไม่เช่นเนี่ยเช่นอะไรก็ได้เราเช่นมะกุลานุเลยตู้เส้นมีรามาวูทุเรียนเช่นเนี่ยมาตู้อัดด้วยเจ้ามันแต่ตะลุงเนี่ยบีโร่ทุเรียนสาวที่ตัวเราปกุจีเนาะเอ้าเจ้าว่าเช่นมะกัตวาเนี่ยที่ดีเช่นเนี่ยเราจะเข้าเช่นมะกิสานาจ้ะมีอยู่อะไรมันทำมาเช่นเนี่ยปีนี้อะไรมันทำมาทำเช่นเด็ดตัวตู้ทำเช่นได้ไปเลยหารู้สิ ที่ไม่เช่นเล่นเอาถ้าพี่รู้เจตวิญเช่นเล่นจาร์เนียมาไม่ได้มาทุ่มชนตัวเช่นมากระตุ้นเช่นมากิสานาทุ่มชนทำยังไงเช้าเส้นอะไรไม่ได้มาตั้งเป็นอะไรเช่นมากิสานาสระเช้ากันเลยไม่ได้มาช่วยเลยที่ยาสับยาเจ้าหัวทารุ่งเช่นเจตวิญนั่นเลยเช่นมากิสานาไม่จ้าตู้เช่นจาร์เลยค่ะมาบูบีรู้พี่พี่ส่งตัวนั่นเลยจาร์เลย เราเรียกเสมาโกติกาตัวเลวเสมาเนี่ยเนี่ยเอ็มแต่มาเปลี่ยนยาตัวเลยตัวก็สิกุเอ็มแต่มาเก่าเนี่ยปกติเมื่อก่อนนี้กูเส้นตาลีบูตรากูเนี่ยเรื่องเมื่อก่อนมีได้กูรอไปที่กูรอเสมาโกติกาเมื่อเรื่องเมื่อก่อนนี้มีอะไรสิเสมาโกติกาเราที่เส้นตาลีบูตรากูคริสต์ศาสนาเมื่อก่อนนี้ฮะ ที่มหาวิรันละตู้ดูดูแต่ชาตู้ดีไม่ไล่เชื่อไล่ไม่ไล่เชื่อไล่ตู้ดีมาที่เชื่อมากุฏิกาไม่ก็ชูโซ่ไว้ตัว
但每个每个点是啦，但嘛每个不够模糊，但嘛不够模糊，都也四股高路，每个你都没来啦。哎，大家我了，都阿那位四股四单高那尼阿嘛，出全天面的不够多位。那我来看一下了，先马哈卡比纳子，他卡比纳不言尼呢，诺萨罗诺萨提维罗是啦，第三兰尼阿罗纳乌加巴来呗。哎，么大嘛，都阿那不能够记的，不言尼阿那维罗。ตาตนาบังเวลล่ะเอ็มดามาเอซีดีทีดีเนียนๆนี่ระดับปกติจีตัวเนาะอลองไหมทีดีเนียนๆเอชันยันนี่แหละถ้าแกยังหลาจีจีนูจะเก่าเนี่ยปกติจีตัวผิดไปบ่อ๋อเราวิโรปตุร้องสวยเชมมหาสงฆ์ดาเชนาริบุตรายะยี่โรเชมมหาสงฆ์นะอ๋อเราได้ข่าวจากตุร้องสวยเชนอนุโรดายาสาวยาเนี่ยนี่ก็วางไว้โดนเลยทีบาสักคู่ยามาทุ่งชนเทมเนตปุกอาชีนตมาริเวนซาบีโรสัจจวัลลากรีดท้าวมาสัจจวัลลาจะท้าวมาสีเดสัจจวัลลาจะท้าวมาสีเดตระวารีโอชีนี่เดปุกอาลงชีบีเปียวไหนเนปุกทีบาสักคู่มาทุ่งชนเทมเนตปุกเช่นนูรุตาแล้วก็เช่นยีวรากาเช่นนาริปุตรายะนี่โรงเอเงี้ยซูชาโร่เร่มาเวเนรันตรินตงลูดูคดีดาวันนี้อ่ะชาโร่มาหนีเดชินยิวราลูซูคนนั้นนี่อยู่ในมาอินเอาชาขันอ่ะคนนั้นนี่อยู่มาเนาะอินเอาชาขันในคำที่มิงลาเวเปียนลาเดชิมาทวบีลาบีติงามวัฏฏุกะเนาะมิงลาเวอันนี้ทวบีลามาทวบีบีติงามวัฏฏุพระพุทธองค์สรมีบารีกาชินดาริบุตรากาสาบีตุนี่กูเลยถึงงั้นวัวตัวเราม้วนไหนเอาลูกสบีเราเงี้ยเงี้ยลีเลยไอ้น้องชาเราดูไอ้เราไอ้น้องชาเราดูเลยนั่นเลยยาวๆไอ้มาทับยีตัวบีเราตัวจะมาสีเดียร์ฮันนี่สิโคลงบีเราถึงงั้นวัวตัวเราเงี้ยเงี้ยลีคนนี้อยู่ไปสิทีเดียวไอ้เราก็เชื่อยี่วันแรกเพราะเราได้ข่าวจากประตูรั้วสุดเราส่งเสบามยาวกับเชียนนันดาดาเชียนนันดาเราไม่ได้ไปกุมเชื่อนะอิทธิเรงอาถรรพ์ยาบีนะสามอย่างเราจุ้ยพิสูจน์เรื่องนี้มาเราทุชนเนปกุลที่กันนี้ปีติกาโดเรโอพงศ์ยูเรริตึงเวจานาเวียนาเชียนนันนายะจูจิสุริโอเชียนนันนายะชิสุติอาเรโอที่เราเจอมาตุมยาจีมัตตาบีโรพยายามจะเอาอะไรมาจับอย่างทิ้งทิ้งลากันนะฮะแต่จะบอกพี่เราทุกอาชีพเช่นอันนั้นเอาไปดูเรื่องปูจีนิโอรุ่งสับไปคุณนี่เรียกปูจีนิโอตาดนาบอกมาไปคุณนี่เรียกเวงเวงยาอ๋อไปคุณนี่ตาดนาบอกละอ๋อเช่นนั้นเอาเสาปีละยศพยาต้องยิงได้เงี้ยมีละต้องยิงเอาตะขามาหูนักขานี่ถ้าละเนาะเสาจีนี่ถ้าละลูกเจ้าเอร่าวดูไม่ยากอ๋อเสาปีเราสมัยพยาตรีนุ่มยาของชาวเป็นนี้เนี่ยชาวพระตัวตัวเองชาวบงชาวเนี่ยไม่ได้มาเลยมาปั้นนั่นหรอกยาสาวยาตรีไม่ยาของชาวพระตัวสกายพี่เอาชวนเจนเนี่ยลูกที่ลูกเจ้าจิมพี่ออกมาบอกเนาะไอ้เรื่องชาวลูกเบกุนีตาดนาพอละลูกเราไปมาเบกุนีเจ้าเนี่ยเชียนนายยูดูกู้เวเรสุเนมาตาลีดีดังสีเดียบเราไปมาเบกุนีเนี่ยกู้เวจ้าเชียนนายอุตเกจิสุเชนตบ้านี่เนี่ยกู้เวอัฐาจาร์เอก็ปองเลยเดี๋ยวข้าจะรอแต่แกได้ได้เจอเทียนชาเลยปกุจีดีไอ้เรื่องปกุจีดีเนี่ยยศพยาหาเตรียมตัวนี่เนาะไอ้ที่ก้อนสมมาเทียจีดีฮะตั้งงานเงี้ยลีดีกูตัวเสบ้าจะสู้อปานเนี่ยเสียจะสู้อปาตงเสียจะสู้อปาลีเสียจะสู้แต่ยาเรียกเส้นเลี้ยงปีเราขอบโยจ่าขอบโยเลยเดี๋ยวข้าจะรอตาดนาบองเว้นละกาซะยังไงดีดีฮะตัวขอบยอดเตียบองอายุยาบีดอกกรรมฐานบอกว่าจริงจังจูโกอาทุยโตโมเตียนายนตัวมาตีลามสีบีเรปกัวตีลาสีลาเรตีลาสีบีดาปกุริกาตบะท้าเช่นเซนีออมยินเช่นนายลาเรตบะท้าเช่นเซนออมยินเช่นยานีบีดอกวิปัตนาเช่นเซนกูออมยินเช่นนายเนนาวสมาวิปัสสนาเจริญกันนี่ตัวเดิมพิจารณาในกลางกันพิจารณานากันพิจารณาถ้าอุตส่าห์ก็บาปย่อมรู้สู
ปุพพาปะระวิเตตสานันติอุลารังปุพพาปะระวิเตตกระเส้นเนี่ยกระเส้นชี้กันเนี่ยมาดูทูชาเรอันนี้ทำอยู่หรือยกสิตัวจาระเลยเปล่าแต่การจะเรามาทูชาราสิ่งเดียวเนาะเช่นถ้าปัตมาตะขาวเวรเลยบ้ามทูปัตมาตะเสงเวรเลยมาทูทูดิอาเสยตะขาวเวรเลยบ้ามทูมลาวตัดดิอาเสยตะขาวเวรเลยบ้ามทูบุษย์อันนั้นทูดามขอเนาะ ทูเรศเลยปุพพาปราวิเตตาปัตมาเวนองะที่เส้นทุติยาจารย์ที่เส้นเนี่ยเมียนตัววิตัดดิยาเวนะค่ะที่เส้นเนี่ยเมียนตัววิสุดโกโก้ยี่เช่นเมียนเมียนเมียนลามะทูเรศลุกย่อละเนาะอากุซาบิกาบอกเลยอุลารังปุพพินาปราวิเตตาปุพพินาปราชีกาเนี่ยมาดูชีกาเถทูชองลาเร เราทุชาเจดีปอลาเรลุที่รู้จักนะแต่เส้นมีแต่เส้นอุมาเมตตาเดฟังอันนี้ตะกร้าพิการพิจิตรอาเจียงก็ตัวเดฟังคู่ตัวเดฟตะกร้ากรรมเชิดตัวเรศชูมตัวกุลาที่รู้สูระตะกร้ากรรมอันนี้นากรรมเชิดตัวเรนากรรมอันนี้ยานาเชิดตัวเรศถ้ามูลากาเรทุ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 ตัวเรศสุเรทีเป็นมีหุบยอดเอเรลุยานิโอสมัตตันเป็นไรเดียกาจาโรทุชาเจดีมีอายปอลาตั้งอาเปียตัดเทมา ทุจริตดีปอนอะไรขาจารอยศวิยากะเอริลูทุชาเรปกุริพยาศีมาทายนี่รออาลุงอ่ะใกล้ใกล้ยิงเตะตัวตัวมันมาเล่าหูอาลุงยิงเตะนี่แต่แกกูเจ้าเส้นดูเรลูยิงนี่เนี่ยใช่ไหมยศวิยากะชี้ไปแล้วพาเปียวลงซะเนาะยศวิยาไม่ใช่เด็กอะไรที่ตั้งอะไรกูชี้ไปแล้วที่เรียนอยู่ลับยิ่งนี่ ตัวบาปเยอะเลยที่ฮันนี่เช่นอารมณ์ลงกูจินัสยาเก่าเนี่ยงาจินูไรด่าตัวเย่เช่นเดียร์เลยฮะเอ็มดามาเก่าเนี่ยพี่พี่ส่งเนี่ยเช่นเดียร์เลยพี่ลูกอาอาญาเนี่ยได้มีเลยลูกตั้งอะไรกูทุบพอเปียวเลยทุบพอเปียวพี่ลูกยศพี่ก็ได้จ้องเลยมาได้จ้องลงซะอาคุชิงอาซาปีรอเลยอาลูฮันนี่เช่นตายันลูก ไม่ยาดีเลยไม่พูดเลยบ้างไม่ยาดีเลยเส้นยาบุไม่ดีดีเลยเตรียมเรื่องตีบุเนาะยังมองมาพิวอะไรเลยเตรียมเรื่องเดียมยาตีบุตีบุเนาะสบิโรจูซาจะอัดหัวจะเตรียมมาหัวบุยังสบิยาอะไรลูกขอนอะไรกูรอนี่ยิ่งนี่เลยเชิงเลยบ้างเนาะอาจจะน่าไรด่าเลยอะคุณลุงยิ่งเต้นนี่เลยปกุลีตุรุนิวงนี่นี่เจมงเจนิวจีไรอาญาเสียกองไรด่าถ้าจะมูลูเลย ไม่ยาดีเลยเดียรูเดียมยาดียาเอาเนาะยังมองมาพิวอะไรเลยเดียรูเดียมยาดียังมองอยู่ในอ๋อสับปีโรจูซาอัตุชาบาลุยศพยาไต่ตรงเลยไต่ตรงปีโรยศพยาพาเจ้าโรซูพาตาวที่ปีกมาที่เนี่ยมาเวสับปีโรแต่สมองลายวินิจิเอาสับปีที่มันนี่ไหมขี้ไม่ชัดดิพยายามจะทำอะไรปวารณาพิวปีโรสิงขี้ชัดอ่ะขนาดนี้ เรื่องยาลาบีเนี่ยปวารณาพิวปีเนี่ยสับยาขี้ทัดขี้ทัดปีสุดเลยใช่ไหมพยายามขี้ทัดปีสุดหรอโหโหเนเน่ดีดีกันเนี่ยตั้งอารมณ์เรื่องกงลงอะไรช่วยช่วยยาวละจ้ะขี้ตัวละไม่ได้มาไม่อะไรตั้งอารมณ์เอาเรื่องสุดพยายามสิ่งเดียวสิ่งลาบีก็ฟูจะยาวจ้ะพยายามตัวเรื่องน่าท้องนี่จ้ะยาสับยาปวารณาพิวปีบีลูกจ้าไรท่านเนี่ยจะใจเนี่ยเนี่ยตั้งอารมณ์เรื่องสู้ยาวละจ้ะตาวที่ สู้ยาวอะไรขนาดนั้นตั้งอะไรท้องสันมาแล้วสู้กูร้องเนรีก็จีเรลายเนียเพียบีอะวารณาพิวปีอะจีลาลุสิวารณาเนี่ยเว้นสิละวัดจุลปวารณาพิวปีดันเนี่ยกูเรจีเรปกุเรลายเงี้ยกูเนียบีอะไอ้เรื่องเนียบีอะวิสูเรก็ตัวเนียไทยเนียเปียนาระโอ้แต่ยาดารีแต่พูดยากด้วยพูดยาวิสารีเนียลาเรเนียรีช่วยยาเรพยองยาเรสุเรขัดตมารีดีเปียด แต่จะบอกว่าเอร่ามาพิจารณาเนาะกำลังหาท่านนิยมเองปวารณาหูสังหารทารายอมเองสูบีโอปวารณามาพิจารณาเองเนี่ยปวารณาติงหาลูกคอร์ปวารณาหูพิจารณาสังหารทารายทั้งหมดวินิมาสีเลยปวารณาเตรียมอยู่ลาวินีปวารณาพิจารณาเมื่อสามมาพิจารณาเองเนี่ยสามมงลาวิทีอ๋อพยายามขี้มาทบเป็นสายน่ะเอริลูปวารณาสังหารทาราเปรูปกุรีด้วยสังหารทารองส่ง แต่ยาอาทูบีโรแต่ยาดาริแต่ยิปเชนีเรปกุรีด้วยแหละที่คนยิมไม่ไปอยู่เพลอปกุรีด้วยปีละนั่นส่วนแต่ยาอาทูเลสะ
วิปัสสนาญาณนี้เนี่ยนุธีเนี่ยตมะรีนี้เนี่ยนุธีเนี่ยชื่อเสร็จลงมาอโจชิเมสเนี่ยปกุญญูรีด้วยเฉิงไปได้ตบแต่ว่าธรรมะตบว่าจักเนาะคุเฉิงคีตั้วไล่เลยสิตรุเนี่ยอณีทาเนี่ยอกุเป็ดตัวเลยถ้าว่าบ่เป็ดผู้ด้วยยัสสะพะสัตติไม่ไปล่ะตะละเอ้อล่ะก็ปวารณะเต็งหาโลขอเลยสัตติတော့ไม่ไปไล่ล่ะเอ้อแต่ตะมงลาวินี้โหชื่อตรงว่าเบลุขอร้องซอกอมุจีเด้ ก้มบุตรีสระก้มบุตรราจันทร์นี่ป่วนไปแล้วจาบันนี่ป่วนเนี่ยยาไปลูกเดี๋ยวรู้สึกสัตว์มาตีมีเนี่ยโมลีละแต่สองมงละโมลีละนอกสองนี่ผิดไปบ่ประมาณเนี่ยอินเดียเนี่ยละท้าพ่อยังไม่ดูเมียนมาปีก็ละก็ละสุดาก็ว่านักคุชิเดี๋ยวลูกมาถ้าก้องเงินก็ปองก็ละเย่ยี่สิบสองเดือนละเย่นักคุชิ เก้าเงินบอกว่าละกันสันดาสันดาเจ็ดต้นเสร็จละกันมาตามาตาลูกขอเลยละมาตาเนี่ยมันเนี่ยเราคัดสรรเสร็จไหมเนาะเออเจ็ดต้นเสร็จก็ละเก้าเงินบอกว่าสันดาละพม่าตะกามานักคุ้นจะลงหัวละลูกไปขอเลยเออละลูกขอเลยข้าจารอละพี่ลูกเบี้ยเลยข้าจารอเส้นอาชีพ ยัดตรงเสร็จแล้วก็มาปีเดียวสังเกตเห็นสิ่งนี้ปีเราไปดูปีตัวเราสองก้องเงินก็ลาจีปีไปฮะกันถ้าจะมองลูนาสิสต์นั่นเราขอเลยก้องเงินบอกว่าลาอุชีปีเราแค่ไหนเราถ้าประมาณนี้ก้องเงินลาอุชีปีเราถ้าเราไม่ลาจีนี้ส่วนลูกศิษย์ก้องเงินลาไปปีเดียวยัดตรงเสร็จแล้วก็มาปีเดียวเด็กสังเกตเห็นสิ่งนี้ถ้าเราประมาณนี้ก็นิสัยเนี่ย โอ้อินเดียนั่งพยายามเล่าเจ้าเราเอลูมาบุกองเงินก็เลเวลลากันลาบีเลยเจ็ดตรงเสียกันเลยปีเลยที่เราสรุปนะเนาะเจ็ดตรงเสียเลยปีตัวเนี่ยกองเงินก็เลยลาบีเลยตัวลาบีขอราฮะคู่กับมาบีลาก็เลยขอราเนี่ยตัวดูเลยแล้วสังสังอะไรก็ลาก็เลยตัวรู้จักเอริปองนั่นเช่นเออดีจับเช่นนะบ่ประมาณนี้ก็เราดีจับมาเช่นบุรี สองยาดีด้วยไหมส่วนเบียร์สัตว์ด้วยตรงส่วนจะทำอะไรวิจารณ์ยันนี่อันนี้บีโร่ทุกคนลาบีทีอ๋อลาบีจดเตะกับสัตว์ด้วยหน่วยวิยาดีด้วยเช่นมีส่วนจะทำลาบีจดเตะกันนี่บีโร่ว่าจะลาบีนี่ทีโมยาดีก็ด้วยเช่นเดียกันจ้ะรอว่าจะลาบีจดเตะยันนี่อันนี้สามบีโร่เนาะจะทำอะไรวิจารณ์ทีลูกด้วยนี่อ่ะแล้วจะว่าสิป้าอันนี้เลยก่อนเนาะอันนี้ทุกท่านส่วนเราเชื่อหรือไม่ป้า ถ้าจะมองลูกจะสามมงลาบีนี่ดีโมลีลาเอ๋สองที่รู้สึกสามมงลาบีอะโมลีลาเอ๋สองเอาเดี๋ยวนี้โมลีลาสองนะจะสามมงลาบีนี่สามมงลาบีนี่สองนะเอ้าว่ามาบีมาจ้ารอสามมงลาจันสังอาเยกุฎบ่าวน้องสามมงลาบีนี่ขอรักกูเอรีเฉียงที่อ่าวเนี่ยยาสวาบีอะไรเก่งกว่าเราเนี่ยก็งาใช้เอาไหมขี้มันถอดดีบุรุษอ่ะ ยาสอบยาก็ปวารณามาบิวเดียวขี้มันถอดเดียวลุเลยเตรียมใจอ๋อแกกูรอมาตาวดีปีกูมาแล้วพาไปเรื่องส่วนปวารณามาบิวเดียนลาลุไม่ยากตัวเนาะพยายามสิ่งนี้ดีเลยส่วนที่กูรอได้มาเลยว่าคุณยาสิ่งนี้อะไรอีกด้วยที่เป็นกูรอได้เวลาเนี่ยไปจะมาไปมาไปจะนี่ตัวยาตัวก็ว่าจะอู้เรนนี่ล่ะว่าจะยังเนาะตัวไปเส้นกูยังส่งมาไม่ยาก เจสซี่ปาบิลูพิอร์ดาวินิสิกันเนาะปวารณามาพิวมาเช่นตัวที่เจ้ามูเนียยูทาระตินาตเนกาฮาลูคอร์เจ้ามูตัวนิทานกุญยาทาระมาส่งนิวมาส่งเจ้านิวปวารณาพิวไลทาร์เนี่ยเป็นไงเนี่ยก็เรื่องจีรานเพเบียมาตัวไม่ไปเนาะไอจ้าเอเดลูสิกันสิเดบ่าวเรื่องส่วนตั้งยิ่งก็เจ้านิเวศิกาอะไรเพิกา ไอ้กามีเนี่ยสัตว์ยากะเอเรลูสังสัยเมื่อสมิโรสังสัยนี่ไรเดียข้าจารอคนนั้นก็มาที่จีดีกะยานี่กูที่ยังห้อยจ่าเลยที่ยังห้อยจ่าละเสวาเดสุปานเดสเดสุต้องเดสุเลสเดสุสมว่าอวาระตินิจจะจะปีบีโอกรรมฐานอัตถุดาวจีจันไรเดียข้าจารอที่กูรอริฮัตยารุที่ยามีคนนั้นเชียร์เนี่ยมาดูเนี่ยทุ่งชมวิโรยาละจับจัน เดียร์ดารีเจ็บปีอ่ะน่าสงสารยานาพิเศษปุ๊กว่าพี่ยานาพิเศษน่ากันพิเศษ
อนาคามะภิญตะกะระกามะภิญตะกะระกามะภิญอเนซงตัตตะวันผิดจ๋าเลยเอ้อนี่ลูกกะซองบงลาภิญนี่ยกเตะอาคาจ๋าတော့ลาภิญนี่ญาจีมาลาตาเรถั่วไปတော့ยัสสะพะยาทะคินโกรมยะกันล้วนเมมาถ่ายเนี่ยพะยาถ่ายน่ะเนี่ยตะเปียงเนี่ยตังกะปิยตะกันเลยพะยาโกยังปัดไปတော့ลาถ่ายเอ้อนี่เฉยมายัสสะพะยาตังกะริโกฉิละตังกะริหาอะมะตะมะใหญ่เตะ စိတ်စိတ်ကလေးဘုရားကမပြောဘဲနဲ့ညင်ဘုရားရဲ့တပည့်သားတွေရဲ့ညင်တက်မှုကအလွန်အံ့ဩစရာကောင်းတယ်ဒါကိုတတိထားမိတဲ့ပုဂ္ဂိုလ်ကဘုသူတော်ဆိုရယ်ကောသလမင်းကြီးကတတိထားမိတယ်မြတ်စွာဘုရားကိုတစ်ခါလျှောက်ဖူးတယ်မင်းစိုးရသာပိဋကတ်ထဲမှာတဲ့တပည့်တော်ပိဋကတ်တွေတပည့်တော်ကစကားပြောလို့ရှိရင်ဝုန်းဝင်ပြီးတော့ပြောကြတယ်တဲ့နော်ဘုရင်မိမဲ့လို့ပြောရင် အမတ်တေကဝုန်းဝင်ပြောတယ်ဘုရင်ကပြောတယ်အဲ့တော့ဘုရင်ကြီးကပြောတာငါပြောတာဆုံးအောင်နားထောင်ရအောင်မင်းတို့ငါတကားနဲ့ဝင်မပြောနဲ့ဆိုတာမရဘူးတဲ့ဝုန်းဝင်ပြောလို့ရှိကြတယ်မြတ်စွာဘုရားကြတော့အဲ့လိုမဟုတ်ဘူးတဲ့ဘုရားတရားဟောနေတဲ့အချိန်မှာဘယ်သူမှဝင်ပြီးတော့မပြောဘူးတဲ့မပြောရုံနဲ့မကဘူးတဲ့မတော်တဆဆောင်းဟန့်လိုက်ရင်တော့အနန္တကူတော်ကတရားလေးနဲ့တွေ့ပြီးတတိပေးတယ်ဘုရ
How day, being me better near on Lona, she. Yama being in the island, Minomini, Jang Jau Yaleb. Minomini and Lenyo Tovido. Tinia Gaune Lupio Kajano, Yomini Ufo Langa, Honia Po Gaune, so being Lepo at Jobi Lenyo Tokyo. Editor of Minomini of Adioroso. Minomini, a full line. Tilanga, but do toger at Mindi Elas. Minomini, do kindness lane, do Pura. No? Ero, Eris Langa, Minomini, a piga, Payavri, Shubo, me. Yendo Mini Sura, the Ufolae, a pig. Eri, Yendo, a matjigo, paying up, say so biro. Nine of them, my cousin, little, when Yembago, Clanet, Tobido, Django, Galo, Quen, be there, do along objecta. Yes, I said, look. Eri Lu, Dilania. Napoleon, do told at Lan, no Mendila. Do pay told at Lan, you were eight Lan in a toka, maybe. Nabiora, like you don't have your honey. So we don't drink, I did it, no? Edelu. Yes, I'll be happy that general. Edelu, Mahobu, every time you did it, Lizare. Yes, I'll be a shame. No one has a common yoven in Yin that. Edda, the end of the Eriva. Tangaroria alone yin the beetle, need a chain lima. Yes, of Yaga, Tangarori u chi beetle. Pabioronzo. Chitayan ure. Tipi yi that hair. Emadama di a puerdi, a chinni, Emadama kinni. The keku, a nitara pide, be yi that hair. Akari mabahu boni. Tipi yi that hair. Akar kinni, be yi that. Savasolosin, a coma bau, a nichi, a sampede, Savarema, a sampede, Savare tibe, a sampede, a coni, Savamu mabau, tibe da, the gego, a nitara seed, a beta bame, look. Yes, of Yaga, one your one, pure beetle. Tibe da mu bore. No. Ahu nea, bahu nea, deki nea, insani gerania, a notaram, bunya ketan, lokatan. A way got you ladder, Nanganyaga, you ladder, the seed in it, Puso died there. A my eddy line, Jibu tarret, to get a more mere tarret, the seed in it, Jimu died there, Ludan died there. There's only good, Yinyon beetle, Lude, and Lumio, and Lude died there. Good old Gamu, Puya, accounts on no lemmy, Lepsi desura, Tilu Tanga, Muma, so you don't mess up that, Chiman. Oh, not a good, you're a barrel solution. Tilu be it, and you bought it. Tilu Tanga Mubore. Nene Luin, Yamia Yare, Yamia Luin, Puvi of Yamia Yare, Sati, Vieta Mube. Ava Maria Biology de Mola, Yauze Lila Luin, Yamilo Yare, Sala. Nene Luin, Miai Yare, Miai Luin, Miai Puyare. A juji, a jaw, Yasapia, true. Chimane. Oh, now the cougar. Tilu Beta Mubore, Logama, Truya, Madame Ket. How day? Allowing Yang that be your
แต่ชาบาดารีมาพยายามเล่นแท้ก็ประบายดูอาศัยละการู้สว่าสูญญ์นี่เรื่องดูเรียกจีบก่อนเนาะที่ใจเสียใจมันนี่ระหูเดียวยามเช่อะไรรู้เดียวสาเปล่าไรน่าไรเข้าไรเนี่ยอะไรรู้เล่าในเรื่องดูเรียกจีบเหรอเด้อตัวอินเดียยันนี่เรื่องบุกมือชิบูเด้อที่รู้ฮอร์นะเนาะไอ้พยายามเล่นแท้ก็ยังสอบพยายามดูยี่ปีได้ดีจังหรอไอ้รู้มาบูเด้อไอ้ลุงกู ที่ฮัตฮะโกโก้ซาเลสเลสลุกลุกซอซอไม่ใช่หูปาราโกโก้ซาเชลลุกลุกเชซอซอไม่ใช่หูเอ็มดามันที่นี่บีโร่นี่เราก็ชีวิตยาสับยาที่เบียดดามีว่าด้วยยาบุเอ็มดามันแค่ไหนเด็ดด้วยยาบุแค่ยังนี่ด้วยจ้าชูสนาบลาวเฟ่เว่ยเว่ยไม่บอมบลาวเฟ่กว่าทำไมเราเคลียร์ทั้งบีโร่ด้วยบีโร่ชีเดนเนี่ยเบียดดามีหูที่เราเนี่ยสับยาชิมานานเนาะ ยันต่างอะไรกูชิมว่าไม่รู้เป็นเราไม่ใช่เด้อส์ที่เป็นยังได้เทมาเร็ตามมันมาหอบูเร็ตที่เป็นยังได้เทมายันน่ะปกุริชีเร็ตเนาะยันน่ะปกุริชีที่เป็นยังได้เทมาตะกรากันปกุริอันนากันปกุริชีเร็ตที่เป็นยังได้เทมายันตอดะบังตะกรากันปกุริชีเร็ตที่เป็นยังได้เทมาตอดะบังปกุริชีเร็ตเอ็มดามะทุชนเน อริยตุโรจินีปาวเวนิเนเปยิดาพิเศษถ้าจะมูลถ้าเราชิมว่าอ่อนไหวเก่าเนี่ยลูกยศสัพยาเสวยมาเดี๋ยวเราพอละเนาะที่มาอนาวันนั้นตัดดิกรรมฐานกูมโหกินตั้งงานเปยิดามาอะคุลูกระเด็นโยลาวีเนกาตะคาตะสาวมูลาวีเนกาตะคาตั้งงานเปยิดาเยที่ทวีตาวการีเยเช่นเดียวกับอัตโนมุนเนปเตวีโรสิ่งที่เจ้าลูกยศสัพยาอายะปายะ ชิมวันสการีเปียวนี่เด้อไปมาถ้าเนาะเอ๋น้อยจะรู้สิรู้สิที่ไปยึดได้ไหมป่าเลยยันดาปกุริสุระเป็นลูกปกุริเลยตุรุจินเนี่ยกรรมฐานนี่อะป่ากรรมฐานนี่เลยสุระกูอันนี้เป็นเบี้ยวจ้าบีโรอาณาบรรณาตุดีเช่นสิงห์กูยศสัพยาที่ตัวดำมาเจตเวชเชบีโรข้อจารมุระพิบาร์เลยถ้าจะว่าที่อาเชกินตุรุจินเป็นตันดูอาณาบรรณาตุดีตัวดันเนี่ยนิชชุสุระที่เชบัยมา เอ็มดามะที่แต่ยาแต่ยังเช่นจันโจกอัตุธาเรปกุริเอเนทัยฮะเอ็มดามะเจริญเต็มเว็บีโรเอ็มดามะทูชาเรอเนทาชีเดทารีโกพงิโรเดรุยตุยบีเดฆาจาโรเอ็มดามะสิทธิ์แท้ก็จินูบีโรวามยาจินูสวะทุบกุมิโรเดรุยอายุบิวยงเนเวสิทธิ์แท้มาลองจินูยามาเรสุเรจาวมาตาจาบีโรน้อยยามยามาอาณาบรรณาตุดิโตเนจโก เสร็จแล้วนายอยู่จ้าบุพเพปาร์เลยอีได้ยังเดียร์เช็คเงินตัวเองไปได้เปล่าหนูพูดอะไรสักคนอะไรหัวใจเราหมุนเงินเดียร์มาเองกูมาด้านนายอยู่จ้าแบบนี้แต่เก๋พยายามหาเดียร์เสียมันเองกูติชยาบีเรก้าทุเรศเลยไล่หน้าเช่นตรงอาทุจายามาเช่นเดียร์ลูกกูซีกูซีตัวเจ้าบีโรเดียร์มาเอาไล่หน้าเช่นตรงนายจ้าภาษีกงตัดดี แก่มิตรปุยอ่ะตัดวามยาสวาเทียงกว่าฉันน่าจะบาดีตัดวามยาสวาเทียงกว่าฉันน่าจะบาดีมิตรใจจังต้องกับฉัน เห็นจันจะบาดีเห็นจันจะบาดีมิได้ยินจันต้องกับฉันเห็นจันจะบาดีเสด็จจันมาเสด็จจันมา สิจันดาเวียสันดาเปวาเดโหลันดาทุกข์ปิงเกสามิดาปงเนนจุติงกมามโนตราติตาเวตัมปวายันดูทุกข์เดกามิดาปงเนนจุติงกมายะคุขาสุปังปูอัปมิดาเดหุยามยูปาเวงเวลามินิยาวยินเชยองปองสงยะเจเนียว Tapi dan jemai otong, nonton miasa, tak dua doi.
มโนตระติมิมิภิสิงเอจิลินติเยสิมปิเตนสิงนรุณีหุโตยิอัญญิอตวินไตทุกขเวทนาสันทาวระอิมยจิตาตายาปวนลันฉันทาทุกขะอธิหุโตกุโมตระจาวานุติโหลาดาวันตาเสมิวุโมนุเลยจินุเวจองผู้ปัญญากองนิภิเวทุกขังนะกะเลออลิเตยอเสตินจัมปิติริหุโตยะนันโนติ ปวารยันตุกังสัมปะตุจัยไลเวนิจะภาสิกุณติ